สบายดีพี่น้องเด้อ สบายดีพี่น้องเนาะ อัปเดตล่าสุดกะนอนย่างคาอยู่พี่น้องเนาะ เฝ้า ตอนนี้ก็เป็นเวลา 3 ทุ่มครึ่งพี่น้องเนาะ 3 ทุ่มครึ่ง ฝนก็ตกพี่น้อง อยู่เฮือนย่าพี่ละ ย่างก็ย่างอยู่เฮือนย่า บ่าวลิคุมไฟสองเตา เอ้ย กลัว เอาเปลี่ยนหมากอีตุ๊บนะ เปลี่ยนลูกนั้นนะ เออ เราต้องเปลี่ยนดิ นี่เด็กตัวละ ห่อเพื่อ เออ มันฮ้อนได้ อ่ะ โอเค บ่าวลิก็มานอนพี้ นอนนำพ่อนำแม่เนาะ ชิ้นก็ซื้อเอาใหม่ ซื้อชิ้นเอาใหม่ แล้วก็เสื้อชุดนอนก็ซื้อเอาใหม่ เพราะว่าเฮาบ่ได้เอาหยังไปเลยเด้ เพราะว่ามันด่วน แล้วก็ลูกชายกับแม่ย่านอนก็จอดอยู่ มันหนาวแล้ว เดี๋ยวลูกไปนอนนี่ พี่น้อยพ่อเพิ่นก็เข้ามานอน มือบ่ ไปแน่อยู่วะ หันใจสะดวกอยู่วะ ฮะ หันใจสะดวกอยู่ เออ เดี๋ยวมือมึนแฮง ฮะ เดี๋ยวมือมึนแฮง เจ้าเป็นคนมึนมือเนาะ คมแล้วไคแน่เนาะ คมเนาะ คันเจ็บแล้วบอกเด้อ คันเจ็บบ่ได้เด้อ พักข่อยเลยเด้อ เอฟซีบางท่านเพิ่นยังบ่ฮู้บ่เข้าใจ พี่น้องเพิ่นเบิ่งคลิป บ่ได้เบิ่งคลิปแรกอะนะ ก็เลยบ่เข้าใจว่าสาวน้ำเป็นหยัง ที่จริงสาวน้ำเป็นม่อมพี่น้องเอ้ย สาวน้ำลาวตกนั่งร้าน ตกนั่งร้านก่อสร้าง ก็เลยเจ็บ เจ็บก็เลยพาไปโรงหมอ นี่ มือเขาจนดำ อ่ะ อยากกินน้ำอีกแล้ว ไปใส่ตู้เย็นเลยดิ มันบ่ทันเย็นดอก กำลังใส่ เป็นลืมจ่งไว้ให้เจ้า เดี๋ยวข่อยจะเอาจอกไปบีบเอา กินน้ำบาด น้ำบ่เย็นดอกพี่น้อง มีแฮงอยู่บ่ พอแล้ว หาจอกก็บ่เห็น อื้อหือ เพิ่นก็มาเยี่ยมหลายคนอยู่พี่น้อง อยู่นอกพุ้นเด้ เพิ่นอยู่เตียง พวกเฮาบ่ได้ออกไปหาเพิ่นดอก นี่แหละชีวิตคนเฮา เดี๋ยวไปกินอีกเนาะ ปลอดภัยแล้วบ่บัดนี้ หืม บ่ได้ฮ้อนโพดบ่ ข่อยย่างนะ ธรรมดาบ่ พอดีเหงื่อแตกอีก ใส่ถ่านแล้วเฮาก็เอาขี้ดินใส่ ใส่ถ่านแล้วข่อยก็เอาขี้ดินใส่ เออ เขาถมแล้วแม่เอ้ย ถมแล้ว เสียแล้ว ยากันยุงเจ้านะ จะไว้เสียแล้ว หืม เออ เอ้ย น่าลงงังเนาะ นี่ล่ะพี่น้องเนาะ เหงา เหงาว่าซั่นซะ เหงาเป็นเหงา เอฟซีบางท่านเพิ่นบ่เข้าใจว่าเป็นหยัง เพิ่นว่า เพิ่นบ่ได้เบิ่งคลิปอันก่อนพี่น้องเนาะ ต้องขอโทษขออภัยหลายๆ คลิปที่สองบ่าวลีอันบ่ได้อธิบายให้ฟัง ก็คือตกนั่งร้านพี่น้อง ขึ้นไปก่อสร้างก็เลยตกเนาะ เดี๋ยวๆ อาการตอนนี้ก็ไคแน่ เป็นไหม ก้อยมันยิ่งสุด บ่ให้สิจักระวังระวิ่ง แม่ย่าฮ้ายบัดนี้พี่น้อง ว่าบ่ให้เมียขึ้นนะบัดนี้ลาวว่าเนาะ บ่าวลีเซาแล้ว หลาบเลย หลาบแล้ว นี่มะม่วงแผ่นนี่นะ ตากไว้ บ่ให้ขึ้นจักเทื่อดอกบัดนี้พวกเอ้ย ข้อยบ่ให้เจ้าขึ้นจักเทื่อดอก นอน นอน พักผ่อน ข้อยสิคุมไฟดอก ข้อยเที่ยวหลับๆ ตื่นๆ อยู่หั่นล่ะข้อยนะ บ่าวจ้อยแล้ว ยาหม่องทา 78,000 ยาหม่องนะ กำแพง เอ้า พี่น้องเนาะ เดี๋ยวสินอนติดตามอาการต่อไปพี่น้อง ว่าสิเป็นจั่งใดก็ได้ เบิ่งนำกัน ขอบคุณหลายๆ เอฟซีที่ให้กำลังใจบ่าวลีกับสาวน้ำตลอดมาเนาะ เดี๋ยวเดิกๆ เดี๋ยวสิอัปเดตอาการให้เบิ่ง เป็นจั่งใดอาการ ไคแน่อยู่บ่ ไคแน่อยู่ ไคแน่อยู่ หากแต่ว่าได้คม ได้นอนฮ้อน นอนอุ่นอยู่หั่นนะ ย่านมันปวด ย่านมันเจ็บ บัดเดิกนอนเจ้าหลับ บัดเดิกๆ จั่งค้างหม้อนั่นอีก คมอีก มันดี บ่หลับง่ายดอก เป็นไง บ่อยากนอน อะไรบ่อยากนอน เพิ่นมาเยี่ยมอีกแล้วพี่น้องเนาะ ทางพ่อบ้านอีหยังเพิ่นก็มาเยี่ยม แห่ญาติผู้หนึ่งเมือผู้หนึ่งมาติ คนบ้านเฮาเอาใจใส่กันได้เนาะ มีแต่การจัดตั้งบ้านเมืองแล้วมาเยี่ยม ส่วนมากเพิ่นเอาใจใส่ลูกหลานลูกบ้านพี่น้อง เบิ่งแยงกัน มาเยี่ยม มาก็ชงกาแฟ ให้เพิ่นชงกาแฟกิน แต่ว่ามาให้กำลังใจกันเนาะ แม่น เพิ่น ถามไถ่อาการ เจ้าก็เพิ่นแล้ว แต่เนาะ ข้อยนะบ่ได้แม่นคนบ้านเจ้าได้เนาะ พี่มันจะว่าอำอยู่เนาะ อยู่ได้บ่ แล้วมันสิได้เพิ่น นอนอะไรน่ะ ที่นอน เราทำมันแอว โอ้เนาะ แห่งจากมาโรงหมอว่ะ มาเบิ่งแม่เฮา แม่เฮา แม่เฮานี่ตกอันนั้นมันว่า เฮาก็เว้าอยู่ เจ็บบ่แม่เฮา ไปกายตลาดกาย เพิ่นให้อยากได้สิได้ เห็นรถขาวคันใดว่ารถ เห็นรถไถคือไอ้เทวานะ อยากได้รถไถจ้ะวะ ใกล้แล้วพี่น้องเอ้ย นี่นะประคบอยู่หั่นเด้อ ใช้หมากอันใด นี่ ว่าอันอื่นเปลือกเปล่าเปลือกแดง ประคบแก้ช้ำใน ตอนไปผ่าตัดอันคลอดลูกยังว่าเนาะ เฮายังเตรียมตัวน่ะเนาะ อันนี้ติ ข้อยเห็นลุงทมแฮงเต็กเนาะแม่เนาะ ลาวตกเนาะ โอ้ย ลุงทมแม่นครับผม ลุงคำ ลุงทม ลุงคำก็ตก ลุงทมก็บ่ฟื้น ลุงคำก็เคยตกเนี่ย อยู่เคยฟาดว่าคำแหละ เออ ลุงทมว่าก็ลุงทมก็บ่ฟื้น แสดงว่าเคยตกหลายคน ลุงทมก็เลือดจนออกทางปากได้ ลาวตกนะ แล้วยังบ่เป็นหยัง เจ้าว่าตกแปะน้อยเดียวว่าอันนั้นแล้ว สิไปแล้ว ไคอยู่ดอกพี่น้อง ปลอดภัยแล้ว เบาอีหลี เฮ็ดได้จัง มานอนเลยไว้เพื่อสิฟื้น เฮ็ดได้จังคืนเนาะ ตะกี้นะแม่ กลางคืนน่ะแล้ว เนี่ยกลางคืน ว่ามันบ่คืนอยู่ว่า แล้วมันก็ค่อยหัดใจลงอะ ย่านบ่คืนนั่นแหละ เนี่ยเดี๋ยวจะ บ่แม่นแนวได้อัน เอาลูกเพิ่นมาแล้วเพิ่นเอาลูกเพิ่นมาตายนี่ บ่เชื่อก็แล้ว มันงัวชนกันตายชั่วโมงหนึ่งบ่หึง แล้วก็สลบติแม่ เออ ลุงเคยมันฟาดเป็นเชือกอยู่ก่อน แสดงว่า ลุงบ่าวดาวนี่แล้วงัวชนนั่นแล้วจนปากบ่ได้บ่นั่นก็ได้ บ้า ปากได้ใช้บ่เบื่อจิตพื้น เออ คนตกมันก็นั่นน่ะ มันแค้น แค้นแฮง อันนี้ฮะว่านี่คันบ่ได้ไปนี่ทรงสิยากนะเนาะ พวกเนาะ คันบ่ได้ซักยาเนาะ ข้อยว่าบ่เกี่ยวนะนี่ คันถึกเอิกยังว่าอันนี้แหละ บางครั้งยังบ่แล้วมาหาลูกชายเป้าว่าบ่อยากให้ซักยา ตายเด้ ตีนคันบ่ซักยาบ่ออก พ่อมึงนี่แหละว่า ตายได้คันค้างมันก็ต้องซักยา ฟังสิไปฟังความเป้า แล้วเพิ่นเข้าอาบน้ำบัดนี้ ต้มน้ำให้อาบแบบนี้นะ อาบน้ำพ่อมึง ผมจะเล่นย่างเข้านำ เก็บโจมเข้าไปซักจุบใส่ มาหว่าง 30 นาที ถึงเวลาต้องเอา เป็นเวลา 5 ทุ่มพี่น้องเนาะ 5 ทุ่ม ฮ้อนบ่ มา พ่อจะเอาไปนึ่งไว้มา พ่อนึ่งไว้ เดี๋ยวเอาตัวใหม่มา เออ ยังอุ่นอยู่ว่ะ ฮ้อนบ่ ทานใช่แล้ว บ่ได้นอน เฝ้าครับ นี่ มีสองเต้า ก็นอนละบอกเด้อ อ่ะ บ่ได้ฮ้อนเท่าใด เอาแป้ใส่รถ มันบ่ได้ฮ้อน ฮ้อนบ่ ฮ้อนบ่ อ่ะ ฮ้อนก็อันนี้ปกก่อน บอกแล้วจะก็จะไปใช้ อ่ะ เออ เบิ่งสิเอาดินมาใส่ก่อน เอาดินมาใส่ นอนอยู่นอกมันเย็นดีเพราะ เย็นนะนอนอยู่นอก ดินใส่เพราะว่าไฟมันแฮง ไฟแฮงแล้วมันก็ฮ้อน มันก็เลยใส่อันนั้นเนาะ ทูที ทูที เดี๋ยวนอนแล้วเอาผ้าบังไว้ อย่าเราเป็นปอดพี่น้องเอ้ยเนาะ เปิดพัดลมเอา นิ้วดำ มือดำ เล็บดำ เอารถเข้ามาไว้ใน นี่ นอนนำปู่นำย่า กินกาแฟนำแขก เวลา 5 ทุ่มพี่น้องเนาะ 5 ทุ่ม 5 ทุ่มก็ 23 โมง เบาหลีก็ยังได้นอนเลยดอก จักหน่อยก่อน สินอนงีบ แล้วก็สิลุกจูไฟอีกเนาะ เอาอยู่บ่ให้ไฟมอดได้ คือปัวหมอครับบ่ หมอกำนี่แหละ เมื่อยเพลียเนาะ เฮ้ย นี่ล่ะชีวิตพี่น้องเนาะ ต้องสู้ต่อไป แก้มเบาหลีโกน ทั้งนี้บ่โกน ทั้งนี้บ่โกน เป็นหยังพี่น้อง แก้มโกน แล้วแก้มบ้องบ่แม่น เออ เอาเลย อ่ะ พี่น้องเนาะ เดี๋ยวสิไปเบิ่งสาวน้ำจักหน่อย ฟังอาการพี่น้องเนาะ อาการคือสิบ่แย่ลงแล้วก็นั่นดอกบาดนี้เนาะ เพราะว่าซักยาแล้วก็นอน นอนแล้วก็นอนยางเนาะ ท่านหมอเพิ่นวางยาให้ เขาก็เอายามาซักเนาะ ซักแน่กินแน่พี่น้องเนาะ เดี๋ยวดึกๆ สิลุกอีกพี่น้อง เป็นไง บ่ได้แน่นบ่ เส้นธรรมดาเนาะ อื่นลุกย่างบ่แป๊บได้บ่นี่ คิดว่า นอนจ้ะ นอนสบายอยู่ ว่าสิลุกสุมไฟเนาะ กำลัง 3 โมง พ่อนอนอยู่นอกเลยยังบ่ลมเพราะ หรือลมอยู่ติ บ่มียุงซ้ำติ ยุงหลาย สูดเนาะ หึ สูดเนาะ สูดยาอุดยุง เอายาอุดยุงให้ พ่อเพิ่นนอน เอ้า ยาอุดยุงเบิดแล้วติแม่ ยาอุดยุงเบิดแล้วติ พ่อเจ้าบ่เข้ามานอนนำเมื่อกี้พี่มันแจ้งล่ะ นางเข้ามานอนนำเมื่อกี้นี่นะ แจ้งล่ะ เข้ามานอนนำเมื่อกี้พุ้น ฮะ แม่หลับเลย เข้ามานอนนำเมื่อกี้ เดี๋ยวเขาจะขึ้นดอก นอนนำกี้พุ้น โอ้ย ยัง 3 โมงแล้ว หนึ่งมาเขาก่อนพี่น้องเอ้ย มาข้าวเรียบร้อย สองถ้วย เฮ้ย ตุ๊กแกฮ้อง ก็เทินได้นอนเลย นอนให้มันแจ้งพี่เพาะ เอา บัดนี้ พี่น้องเอ้ย นอนได้อยู่